మార్నింగ్ బ్లాగ్ అండి. మధ్యాహ్నం వంటకైతే చికెన్ కావాలి. ఇదైతే వాటర్లో వేస్తాను. మా బాబేమో చదువుకుంటున్నాడు. టైం వచ్చేసి 6:40 అవుతుందండి మార్నింగ్. వాడేమో 6:50 నుంచి లేచి చదువుకుంటున్నాడు. పాలు అయితే వేడవుతున్నాయండి. అంతలోపు మనం పూరీకైతే పిండి కలుపుకుందాము. టిఫిన్ లంచ్ బాక్స్లోకి అయితే బాబు ఇది కొంచెంసేపు క్లోజ్ చేసి పెడితే మెత్తగా వస్తాయండి. మా బాబుది అయిపోయింది చదువు. తనేమో టెస్ట్ రాస్తున్నాడు. టెస్ట్ రాసేసి తను కూడా స్నానంకి వెళ్తాడనమాట. ఇప్పుడు 7 అవుతుంది టైము. చికెన్కి ఆనియన్స్ అయితే కట్ చేసుకుందామండి. అయితే ఇంకొక ఛానల్ ఉందండి, ఆయత్ ఫుడ్ అని. దాంట్లో వచ్చేసి ఉట్టి రెసిపీస్ అయితే పెడతాను. ఈ తెలుగులో నేను ఒకటి షార్ట్ వీడియోస్ పెడుతుండే. ఏమో అనిపించింది లాంగ్ వీడియోస్ పెట్టి చూద్దాం ఎలా ఉంటుందో రెస్పాన్స్ అని. ఫస్ట్ టైం అయితే రికార్డ్ అయితే చేస్తున్నానండి ఇంత లాంగ్ వీడియో. చూద్దాము. ఇవైతే కడిగేసుకుందామండి. ఈ చాపింగ్ మోడ్ అయితే చాలా ఈజీగా ఉంటుందండి. ఇదంతా షార్ప్గా ఉంది, చాలా బాగుంటుంది. ఇదిగోండి ఇలా స్లైసెస్ అయితే అవుతాయి. ఆనియన్స్ అయితే వేసుకున్నానండి ఆయిల్లోకి. అది వీడియో వచ్చేసి షార్ట్లో వచ్చేసింది, నేను వేసిందేమో ఆనియన్స్, అందుకే మళ్ళీ ఇలా చూపిస్తున్నాను.
ఇది వచ్చేసి ఆనియన్స్ అయితే కొంచెం ఫ్రై అవ్వాలండి. నేను సెమీ థిక్ గ్రేవీ చేస్తున్నాను పూరీలోకి. ఇంకైతే లాస్ట్కి చూపిస్తాను. ఇదైతే ఫ్రై అవ్వండి. ఆనియన్స్ అయితే ఫ్రై అయిపోయాయండి. చికెన్ అయితే వేసుకున్నాము. అల్లం వెల్లిగడ్డ పేస్ట్, పసుపు, ఉప్పు, ఇది ఒక 10 minutes ఫ్రై అవ్వాలండి, కొంచెం మీడియం ఫ్లేమ్లో. పక్కన వచ్చేసి రోటీ పెట్టాను. బాబుకి రోటీ జామ్ కావాలంట లంచ్లోకి, లంచ్ బాక్స్లోకి. ఇదేమో మధ్యాహ్నం మళ్ళీ వచ్చి తింటాడు. ఒకటైతే అయ్యిందండి రోటీ, ఇంకొకటేమో ఇంకా రెండేమో చేయాలి. తనేమో షేర్ చేసుకుంటాడు. దీన్ని వదిలేద్దాం ఇంకొక 10 minutes. బాబు కార్న్ఫ్లెక్స్ అయితే తిని వెళ్తాడండి మార్నింగ్. ఇదిగోండి బాగా అయితే ఫ్రై అయిపోయింది. ఇప్పుడు డ్రై స్పైసెస్ అన్నీ వేసుకుందాము. ధనియా పౌడర్, ఇది వచ్చేసి గరం మసాలా పౌడర్, కారం, బాగా అయితే ఫ్రై చేసుకుందామండి. నేనేం వాటర్ వేయడం లేదు. ఆల్రెడీ చికెన్ టెండర్గా ఉంది, జ్యూసీగా టెండర్గా ఉంది. కొంచెం డ్రైగా ఉంటే, బ్రెస్ట్ పీసెస్ అలా ఉంటే వాటర్ వేసుకొని ఫ్రై చేసుకోవాలి. నేను ఒక దగ్గర నుంచి తెప్పిస్తానండి చికెన్. తనైతే అన్నీ బోన్ పీసెసే ఇస్తారు చెప్తే. ఇవి కూడా అన్నీ బాగా ఫ్రై అవ్వాలి. బాగా ఫ్రై చేసుకున్నాక కొద్దిసేపు వదిలేద్దామండి. కొత్తిమీర వేసుకుందాము. దీని ఫ్లేవర్స్ అన్నీ పడుతుంది, కొత్తిమీర ఫ్లేవర్ చికెన్కి. మళ్ళీ లాస్ట్కి కొద్దిగా వేసుకుందాము. ఇప్పుడైతే ఒక 10 minutes ఫ్రై చేసుకుందాం.
మోస్ట్లీ అందరి ఇంట్లలో ఇలానే ఉంటుంది అనుకుంటా. మార్నింగ్ హడావిడి, వర్కింగ్ ఉమెన్స్, వర్కింగ్ హస్బెండ్స్, పిల్లలు ఉన్నప్పుడు అందరింట్లో ఇలానే ఉంటుంది. బాబు వెళ్ళిపోయాక నేను కొద్దిగా మీ టైం అయితే తీసుకుంటాను, ఒక 10-15 మినిట్స్ టీ తాగుతాను. మళ్ళీ లేచి, అది మేడ్ లేదండి, నేను పెట్టుకోలేదు, ఇంట్లోనే ఉంటాను, వర్క్ ఏం చేయను, హెల్త్ ఇష్యూస్ వస్తాయని నేనే చేసుకుంటాను అనమాట వర్క్. ఇంట్లో గిన్నెలు కడిగేసి స్టవ్ దగ్గర అంతా క్లీన్ చేసేసుకొని మళ్ళీ డస్టింగ్ చేసుకొని ఇల్లు ఊడ్చి తుడుచుకుంటాను. తిను షేర్ చేసుకుంటాడనమాట ఫ్రెండ్స్తోని, అందుకే కొద్దిగా ఎక్కువ ఇస్తాను. వేరే వాళ్ళ టిఫిన్ అంటే పిల్లలకి చాలా ఇష్టం ఉంటుంది కదా, అలానే ఇంకా పిండి ఉంది కదండి, దాంతోనైతే పూరి చేసి పెట్టేస్తాను. మళ్ళీ బాబు వచ్చినాక తింటాడు. నేను మార్నింగ్ పర్సనే అండి, వర్క్ అంతా మార్నింగ్ అంతా అయిపోవాలి. అంటే ఇంట్లో వర్క్ కూడా చేసుకుంటాను కదా, అందుకే ఇంకా మార్నింగే వైండప్ చేసేస్తాను కుకింగ్ అంతా. వాయిస్ గరగర అని వస్తుంది నాది. బాబుకు ఉండే అండి ముందు కోల్డ్ కఫ్, దాంతో నాకు వచ్చింది. ఇది ఎందుకు ఇలా అయిందంటే రెసిపీ చూయిస్తూ ఇలా అయింది. కానీ ఇవి కూడా బాగుంటాయి క్రిస్పీగా. బాబు లంచ్ బాక్స్ కొద్దిగా అంటే కొద్దిగా అయితే వాటర్ అయితే యాడ్ చేశానండి నేను. ఉప్పు తగ్గింది, ఉప్పు వేసుకుందాము. ఉప్పు వేసుకుందాం అనాలా, ఉప్పు వేస్తున్నా అనాలా, అన్నీ వేద్దాము అంటున్నాను. నాకు వద్దు కార్న్ఫ్లెక్స్ చికెన్ అంటున్నాడు ఇప్పుడు పొద్దున్నే. మోస్ట్లీ పిల్లలకి అందరికి చికెన్ అంటేనే ఇష్టం ఉంటుంది. ఓకేనా, ఇంకొంచెం కుక్ చేసుకుందామండి ఇది. అయితే మీకు ఒకసారి బిహైండ్ ద కెమెరా చూపిస్తాను. ఈ కెమెరా లేకపోతే ఇవన్నీ సర్దుకోవచ్చు అనమాట, అలా ఉంటుంది. నేను కూడా ఫస్ట్ టైం అది ట్రై చేయడము, చూద్దాము. ఆయిల్ అంతా పైకి వచ్చిందండి, అయితే రెడీ అయిపోయినట్టే. కొద్దిగా గ్రేవీ అయితే పెట్టాను. స్టార్ట్ చేసిందేమో సెమీ గ్రేవీ అనుకొని, ఇది కూడా సెమీ గ్రేవీ వెళ్ళండి, మళ్ళీ ఎక్కువ గ్రేవీ ఉంటే లిక్విడ్గా ఉంటుంది. సింపుల్గా చేశాను, టేస్టీగా ఉంటుంది.
ఇంకొక ఛానల్ కూడా ఉందండి, ఆయత్ ఫుడీ ఛానల్. దాంట్లో కొద్దిగా కాంప్లికేటెడ్ రెసిపీస్ అయితే పెడతా ఉంటాను, చూడండి నచ్చితే. ఛానల్ పేరు వచ్చేసి ఆయత్ ఫుడీ. కొంచెం సిమ్లో పెట్టుకొని ఇంకొకసారి ఆయిల్ అంతా పైకి వచ్చే వరకు పెడతాను. చూడండి రెడీ అయిపోయింది, సింపుల్గా చాలా టేస్టీగా చికెన్ ఫ్రై అయితే రెడీ అయిపోయింది. ఇంకొంచెం రోస్ట్ చేసుకుంటే అది డ్రైగా కూడా అవుతుంది. నేను గ్రేవీ ఉండాలని కొద్దిగా పెట్టుకున్నాను. ఓకేనా, ఇంక ఇది వచ్చేసి నా మీ టైం అండి. మార్నింగ్ నుంచి లేసున్నాను కదా, సో ఇప్పుడు 6కి లేసాను. ఇప్పుడు టైం వచ్చేసి 8 అవుతుంది. ఇంకా కంపల్సరీ టీ పడాలి ఈ టైంకి. బాబు వెళ్ళలేడు, ఇంకా 8:30కి వెళ్తాడు. ఇంకా మన దగ్గరకు వచ్చేసరికి అన్ని లేజీ రెసిపీసే, అన్నీ ఇలానే ఉంటాయి. అది కొంచెం బాయిల్ అవ్వనేసి బాగుంటుంది. లేజీ ఇంకా సిమ్లో పెట్టి వదిలేస్తానండి. అది ప్రిపేర్ అయిపోయాక వేసుకుందాం అవుతాను. ఇంకా మన దగ్గరకు వచ్చేసరికి అంత పేషెంట్స్ ఉండవు. నా టీ అయితే రెడీ అయిపోయిందండి. అయితే బాబు వెళ్ళిపోయాక పూరి అయితే చేసేసానండి. ఇవైతే కొద్దిగా చల్లగయ్యాక ప్యాక్ చేస్తాను. స్కూల్ నుంచి వచ్చి తింటాడు. వీడియోస్ నచ్చితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. కంటిన్యూ అయితే చేస్తాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.